피부 속 산뜻함을 깨우기 위해 자연의 신선함과 풍부한 영양을 더한 G&H 리프레쉬 플러스 외부 자극에 놀란 피부를 진정시켜줄 알로에를 더하고 건강한 생명력을 가진 포도씨 추출물로 피부의 보호막을 더하고 풍부한 영양 성분을 뿜어내는 푸른 녹차잎까지 모두 더합니다. 거기에 숲을 연상시키는 은은한 향까지 더한 G&H 리프레쉬 플러스 상쾌함은 물론 피부 진정을 돕는 산뜻하고 촉촉한 바디워시 젤 산뜻한 수분감이 하루종일 지속되는 바디밀크 풍부한 자연의 영양으로 가볍지만 촉촉하게 더 산뜻해진 G&H 리프레쉬 플러스를 만나보세요.